हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। హరే కృష్ణ అందరికీ. సో ఈరోజు మనము లెవెల్ 3 ఈ కార్యక్రమంలో గత కొన్ని వారాలుగా ఆరుగురు గోస్వాములలో ఒకరైనటువంటి రూప గోస్వాముల వారి ద్వారా అందించబడినటువంటి భక్తి రసామృతము, వాస్తవానికి భక్తి రసామృత సింధు అనేటువంటి ఆ గ్రంథం సంస్కృతంలో రచించబడినటువంటి ఆ గ్రంథంలో ఉన్నటువంటి మొదటి భాగంలోని అధ్యాయాలను మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ క్రమంలో 8 అధ్యాయాలను మనము పూర్తి చేసుకోవడం జరిగింది. సో తర్వాత ఉన్నటువంటి అధ్యాయాన్ని ఈ వారం క్లాసులో చూద్దాము. ఇక్కడ శ్రీల రూప గోస్వామి వారు అందించినటువంటి భక్తి రసామృత సింధు అనేటువంటి ఆ గ్రంథానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు భాష్యం ఇచ్చినటువంటి ఆ శ్లోకాలను యొక్క భావాన్ని యథావిధిగా ఉండే విధంగా మనకి అర్థమయ్యేటువంటి రీతిలో వారు అనువాదించిన, అంటే వారి వ్యాఖ్యానం, అనువాదం, ఎగ్జాక్ట్ అనువాదం కాదు, వ్యాఖ్యానాన్ని మనము చూస్తూ ఉన్నటువంటి క్రమము. సో ఈరోజు ఈ క్లాస్ని మనం ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छा कल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम రామ రామ హరే హరే. హరే కృష్ణ. సో అలాగే భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క ప్రణామంత్రం కూడా ఒకసారి చూసినట్లయితే, నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి సిద్ధాంత సరస్వతి నామిని. శ్రీవార్షభానవీ దేవి దయతాయ కృపాబ్ధయే कृष्ण संबंध विज्ञानदायिने प्रभवे नमः. माधुर्योज्ज्वल प्रेमाद्य श्री रूपानुग भक्तिदा श्री गौर करुणा
శక్తి విగ్రహాయ నమోస్తుతే. నమస్తే గౌరవాణి శ్రీమూర్తయే దీనతారిణే రూపానుగ విరుద్ధాపసిద్ధాంత ద్వంతహారిణే. హరే కృష్ణ. సో మనము ఈరోజు ఈ భక్తి రసామృతము అనేటువంటి ఈ గ్రంథంలో ఉన్నటువంటి అంశాలలో మొదటి విభాగంలో ఉన్నటువంటి అధ్యాయాలను చూస్తున్నటువంటి క్రమంలో మనము ఇప్పటి వరకు కూడా 8 అధ్యాయాలను పూర్తి చేసుకోవడం జరిగింది. సో ఆ అధ్యాయంలో చివరి మనం ఇంతకుముందు చూసినటువంటి 8వ అధ్యాయం. సో ఆ అధ్యాయంలో మనం చర్చించినటువంటి అంశాలను ఎవరైనా గుర్తు చేయగలరా? హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. హరే కృష్ణ. అధ్యాయం పేరు? హరే కృష్ణ. ప్రభుజీస్ ఆర్ మాతాజీస్. శోభరాణి మాతాజీ, దివ్య సాయి మాతాజీ, దివ్య సారికా మాతాజీ, హరి ప్రభు, శ్రీనివాసరావు ప్రభు. హరే కృష్ణ. ఎవరు? సో 8వ అధ్యాయము పేరు కనీసం. హరే కృష్ణ. పరిహరింపబడగు భగవత్ సేవా అపరాధములు ప్రభుజీ. సో భగవత్ సేవా విధానంలో మనము హరింపాల్సినటువంటి అంశాలు అనేటువంటి వాటిని గత క్లాస్లో చూడడం జరిగింది. హరే కృష్ణ. భక్తి రసామృతము అనేటువంటి గ్రంథం తీసి చదవండి కొంచెం అవి, ఎందుకంటే మనం ఎగ్జామ్స్ కూడా ఉంటాయి వీటికి. సో చూడండి, ఇక్కడ ఈ 9th వరకు అయిపోయిన తర్వాత ఒక ఎగ్జామ్ పెట్టేద్దాం అయితే నెక్స్ట్ వీక్ ఒకసారి. సో అలాగే రేపు కూడా క్లాస్ ఉంటుంది. మీరు ప్రజెంటేషన్స్ కూడా తయారు చేసుకోవాలి. ఇంకా ఇవాళ శాంతి సుధా మాతాజీ వస్తారు అనుకుంటే సాయంత్రం లాస్ట్కి వచ్చి ఇంకా అవి చెప్పమని చెప్తాను. ఓకే. సో హరే కృష్ణ. సో ఈరోజు మనము ఈ చూస్తూ ఉన్నటువంటి ఈ అధ్యాయం గురించి వచ్చినట్లయితే, సో భక్తి అంగములు, అందులో మరికొంత వివరణ అంటూ ఈ 9వ అధ్యాయము మనము చూస్తూ ఉన్నాము. సో మరి భక్తి విధానంలో అంటే భగవత్ సంబంధంలో భగవంతుని యొక్క సేవ చేయడంలో మనము ఇంకా ముందుకి వెళ్ళాలి అంటే మరి ఇంకా ఏమేమి మనము చేయకుండా ఉండాలి, లేదా ఏం చెయ్యాలి అనేటువంటి అంశాలని, మరికొన్ని అంశాలని మనకి ఈ అధ్యాయంలో తెలియచేస్తూ ఉన్నారు. మరికొంత వివరణ ఈ భక్తి విధానంలో ఈ ఆధ్యాత్మికంగా మనకి షడ్గోస్వాములు అయినటువంటి రూప గోస్వామి, సనాతన గోస్వామి, రఘునాథ దాస గోస్వామి, రఘునాథ భట్ట గోస్వామి, జీవ గోస్వామి, గోపాల భట్ట గోస్వామి, వీరందరూ కూడా మనకి భక్తి విధానంలో ఏ విధంగా, ఎందుకంటే నేరుగా ఈ చైతన్య మహాప్రభు ద్వారా వారు ఆ అంశాలన్నిటినీ కూడా ప్రచారం చేయడానికి ఉన్నటువంటి వారు. సో వారు మనకి భక్తి విధానంలో ఏ విధంగా ఉండాలి, ఏ విధంగా ఉండడం ద్వారా ఆధ్యాత్మిక విధానంలో మనం పురోభివృద్ధి చెందుతాము అనేటువంటి అంశాలను తెలియచేస్తూ చైతన్య మహాప్రభువులు వారు ఇచ్చినటువంటి ఆజ్ఞల్లో ఒకటి, భక్తిని ప్రచారం చేయడానికి కొన్ని గ్రంథాలను రచించమని వారు, అంటే వాటిని సో మనకి అందించమని, అంటే ముందు తరాలు వచ్చేటువంటి వారికి ఈ కలియుగంలో మనము ఓన్లీ శ్రవణం ద్వారానే పెంచుకోలేము కనుక గ్రంథీకరించడం జరిగినటువంటి అంశాలుగా. సో అందులో మనకి ఈ రూప గోస్వాములు వారు మనకి అందించినటువంటి
ఈ భక్తి రసామృతము, అలాగే ఉపదేశ అమృతము అనేటువంటి వాటిని మనము ఈ లెవెల్ 3లో చూస్తూ ఉంటుంటాం. అలాగే ఈశోపనిషత్తు కూడా. సో, అయితే ఇందులో మనము ఇంకా హరింపదగినటువంటి విషయాలు లేదా భక్తుడు చేయవలసినటువంటి విషయాలు అనేటువంటి దాంట్లో మరొక అంశాన్ని చూసినట్లయితే దూషణము. అంటే ఇక్కడ ఆ వైష్ణవ దూషణం, వైష్ణవ అపరాధాలుగా చెప్పబడేటువంటి ఇక్కడ వాటిని చెప్తూ ఉన్నారు. అలాగే ఆ భగవంతుని ముఖ్యంగా ఇంకా ఆ దేవాది దేవుని పట్ల, ఆయన భక్తుల పట్ల దూషణ భక్తుడైన వాడు సహింపరాదు అని చెప్తున్నారు. ఆ విషయాన్ని మనకి ప్రామాణికంగా శ్రీమద్ భాగవతంలో ఉన్నటువంటి ఒక శ్లోకంలో ఉన్నటువంటి అంశాన్ని సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుతో తెలిపినటువంటి విషయాన్ని ఈ విధంగా చెప్తున్నారు. పరీక్షిత్ మహారాజుతో అంటున్నాడు సుఖదేవ గోస్వామి వారు, "ఓ మహారాజా, దేవాది దేవుని గాని ఆయన యొక్క భక్తులను గాని ఎవరైనా దూషించుస్తున్నప్పుడు భక్తుడు అనేటువంటి వాడు వెంటనే ఆ ప్రదేశాన్ని వదిలి వెళ్ళాలి. ఎందుకంటే అక్కడ భగవద్దూషణ జరుగుతూ ఉంటే ఆ భగవద్దూషణ మనం వినరాదు అని చెప్తారు. భక్తుడైనటువంటి వాడు వినరాదు. సో కనుక ఆ ప్రదేశాన్ని వదిలిపోవాలి. అలా చేయకపోయినట్లయితే అతడు అంతకుముందు చేసుకున్నటువంటి పుణ్య ఫలమంతా కూడా నశించిపోతుంది అని చెప్తున్నారు. సో అలాగే మనకు శిక్షాష్టకంలో చైతన్య మహాప్రభుల వారు చెప్పినటువంటి ఒక శ్లోకంలో వారు, అంటే శిక్షాష్టకం అనేటువంటి 8 శ్లోకాలను మనకి చైతన్య మహాప్రభుల వారు ఇచ్చినటువంటి వాటిలో, అందులో అంటే మనం చెప్తూ ఉంటాం సాధారణంగా ఈ ఇస్కాన్‌లో చెప్తాం. చేతో దర్పణమాదినటువంటి ఆ అష్టకం చదువుతూ ఉంటుంటాం. సో, అందులో ఒక శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటి దాని యొక్క భావాన్ని చూసినట్లయితే, ఒక భక్తుడనేటువంటి వాడు వృక్షం కంటే ఎక్కువ సహనాన్ని కలిగి ఉండాలి. అది భక్తుడి యొక్క లక్షణాల్లో చెప్తున్నారు. ఎందుకంటే వృక్షము ఎంతో సహనాన్ని కలిగి ఉంటుంది. తన దగ్గర ఉన్నటువంటి పండ్ల కోసం రాళ్ళను వేసినా, కట్టెలతో కొట్టినా అది సహిస్తూ అడిగినటువంటి వారికి ఆ పండ్లను ఇస్తూ ఉంటుంది. అలాగే గడ్డి మొక్క కంటే ఎక్కువ అనుకువగా ఉండాలి అని చెప్తారు. సో గడ్డి మొక్క మనం దారిలో పోతూ ఉన్నట్లయితే గడ్డిని తొక్కుతూ ఉంటాం. తొక్కినా మరలా లేసి అది అనుకువగా ఉండి, తొక్కినావు కదా అని నన్ను అది ఎదురు తిరగదు. తొక్కినా కానీ అది లేసి మరలా తన యొక్క అనుకువగా ఉంటుంది. సో అలాగే ఇంకా చెప్తున్నారు, ఒక భక్తుడు అనేటువంటి వాడు ఇతరులను గౌరవించాలి. అంతేకాని ఇతరుల నుండి తాను గౌరవం పొందాలి అనేటువంటి భావన ఎప్పుడూ ఉండకూడదు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు. సో ఇక ఇంకా చెప్తున్నారు, భక్తుడుగా శ్రీ చైతన్య మహాప్రభువు అంతటి వినయ సంపన్నుడును సాధువును అయినను శ్రీ నిత్యానందుని దేహమునకు కొందరు గాయాలు కలిగించారని వినగానే వెంటనే అక్కడికి పరుగెత్తుకుపోయి అట్లు గాయం గాంచినటువంటి ఆ జగాయి మదాయిలను వధింపదలిచాడు. సో కానీ చైతన్య మహాప్రభుని ఈ ప్రవర్తన అక్కడ మనం అంటే చాలా అనుకువగా ఉండవలసినటువంటిదే. కానీ తన భక్తులకు ఇక్కడ జరిగినటువంటిది ఆయనకి కాదు జరిగింది. తన భక్తుడుకు అపరాధం జరగడం వల్ల, ఆ భక్తుడికి గాయం పరచడం వల్ల ఆ జగాయి మగాలను వధించడానికి ప్రయత్నం చేస్తారు. కానీ నిత్యానందుడు ఆయన్ని వారించగానే ఆగిపోయి వారు భక్తులుగా మారడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా ఇక్కడ మనము అంటే ముఖ్యంగా ఇక్కడ ఈ భగవత్ దూషణ జరుగుతూ ఉన్నప్పుడు 3 రకాలుగా మనము దాన్ని ఎదుర్కోవచ్చు అని చెప్తూ ఉంటుంటారు భక్తులైనటువంటి వారు. సో ఎవరైనాను మాటలతో భగవద్దూషణ చేస్తూ ఉన్నప్పుడు భక్తుడైనటువంటి వాడు యుక్తులతో, గొప్ప నిపుణతతో అతన్ని వాదనను ఓడించాలి అని చెప్తారు. అంటే వాళ్ళు తెలవక, ఎందుకంటే భగవంతుని గురించి తెలియనటువంటి అజ్ఞానంలో ఉండేటువంటి వాళ్ళు ఆ భగవంతుని దూషణ చేస్తూ ఉన్నా, భక్తుల యొక్క దూషణ చేస్తూ ఉన్నా ఇక్కడ వాటిని అంటే భగవద్ విజ్ఞానాన్ని పొందినటువంటి భక్తుడు తాను పొందినటువంటి ఆ జ్ఞానం ద్వారా అభక్తులైనటువంటి వారు దూషణలను తిప్పికొట్టి దాన్ని సరైనది కాదు బాబు నీకు అనేటువంటి విధంగా చెయ్యాలి అని చెప్తున్నారు. అట్లు వాదంలో ప్రతిస్పర్ధిని ఓడింప శక్తి లేదనుకోండి, మన దగ్గర అంత జ్ఞానం లేదు, భక్తి ఉంది కానీ వాళ్ళు ఏదైతే వాదిస్తున్నారో ఆ వాదంలో గెలిచేటువంటి సమర్థత మనకు లేదనుకోండి. సో అయినా కానీ అక్కడే నిలబడి ఉండొద్దు అని చెప్తారు. అక్కడి నుంచి వెళ్ళిపోవాలి అని చెప్తారు. అలాగే
అవసరమైతే ఒకవేళ అంటే శుద్ధ భక్తులు అనేటువంటి వారు భగవద్దూషణ జరుగుతూ ఉన్నప్పుడు అది విని వారు సహించలేరు అని, సో తన ప్రాణాలను సమర్పించడానికి కూడా సిద్ధంగా ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ భక్తి మార్గము నుండి పతనం కాకుండా ఉండేటువంటి విధానాల్లో ఆహ్, ఒకటి వాదంతో ఎదుటివారిని ఇచ్చేయాలి. వారిని ఓడింపచేయాలి. వారికి సరైనటువంటి అవగాహన కల్పించగలగాలి. అలా చేయలేనప్పుడు అక్కడి నుంచి వెళ్ళిపోవాలి. అది కూడా సాధ్యం కానటువంటి పరిస్థితులలో ఆ భగవంతుని నింద చూస్తూ ఉండకూడదు అనేటువంటిది మనకి చెప్తూ ఉన్నటువంటి అంశాలు. అలాగే ఇంకా ఆహ్, భక్తి విధానంలో ముఖ్యంగా మనకి ఈ వైష్ణవ ఇస్కాన్‌లో కానీ ఇక్కడ మనకి ప్రతి భక్తుడు కూడా ఇక్కడ వైష్ణవుడు అంటే భక్తులు, భక్తి విధానం. సో ప్రతి భక్తుడు తిలకంతోనూ, తులసి మాలలతోనూ తన శరీరమును అలంకరించుకోవాలనేటువంటిది శ్లోకము పద్మపురాణంలో ఉన్నది అని చెప్తున్నారు. మెడలో తులసి మాలను శరీరం పైన ద్వాదశ ఊర్ధ్వ పుండ్రాలను అంటే ఈ తిలకాన్ని మన శరీరం పైన వివిధ మంత్రాలు చదువుకుంటూ 12 మనము మన యొక్క దేహ భాగం పైన అవి ఆహ్, హ్మ్. మన తిలకాన్ని పెట్టుకుంటాలని చెప్తారు. సో ఆ విధంగా విష్ణుమూర్తి యొక్క చిహ్నాలను అంటే ఆ భగవంతుని యొక్క పాదాలను, అలాగే తులసి దళాన్ని మన శరీరంపై ఉంచుకోవాలి అని చెప్తారు. అలాగే ఇంకా కొన్నిసార్లు ఆ విష్ణుమూర్తి యొక్క చిహ్నాలైనటువంటి ఆ 4 చేతులతోనూ వరుసగా శంఖం, గద, చక్రము, పద్మంను ధరించేటువంటి అలాగే ఆ నుదిటి పైన విష్ణు తిలకాన్ని ఆ భగవంతుడి యొక్క పాదమైనటువంటి ఆ విష్ణు తిలకాన్ని ధరించి ఈళ్ళు ఇక అలాంటి ఇక్కడ చెప్తుంటారు. సో ధరించినటువంటి వారిని ఈ లోకంలో విష్ణు భక్తులుగా గుర్తిస్తారు అని చెప్తారు. సో సాధారణంగా మేము ఈ భక్తులు అని చెప్పుకోవాల్సిన అవసరం లేదు. సాధారణంగా మనం తిలకం ధరించి మెడలో తులసి మాలను కటిమాలను ధరించి ఉన్నట్లయితే సాధారణంగా చూసిన వాళ్ళు మీరు విష్ణు భక్తులా లేదా ఇస్కానా లేదా హరే కృష్ణ మూవ్‌మెంట్ వాళ్ళా అని అడుగుతూ ఉంటుంటారు. అది అందరికీ కూడా అనుభవంలోకి ఉండేటువంటి విషయం. సో ఇక్కడ పద్మపురాణంలో ఉన్నటువంటి చెప్తున్నారు. ఆ భగవంతునికి సంబంధించినటువంటి ఆహ్, వాటిని ధరించినటువంటి వాళ్ళు ఈ లోకంలో విష్ణు భక్తులుగా గుర్తిస్తారు అని చెప్తున్నారు. వారి ఉనికి లోకంను పవిత్రం చేస్తుంది. ఎందుకంటే ఇక్కడ మనము తిలక ధారణలో గాని, వస్త్రధారణలో కానీ మంచిగా బయటికి వెళ్ళినట్లయితే చూసిన వాళ్ళు మనం చూసి ఆ భగవంతుని యొక్క స్మరణ వారికొస్తుంది. ఇప్పుడు మనము ఈ విధంగా ధరించి ఉన్నామనుకోండి. ఓహ్! వీళ్ళు హరిభక్తులు లేదా కృష్ణ భగవానుడి యొక్క భక్తులని వారు మనసులో అనుకుంటారు. అంటే మనసులో ఆ భగవంతుని వారు కలుసుకొని ధ్యానించినట్లు అవుతుంది. సో తద్వారా ఈ లోకంలో ఉండేటువంటి వారందరినీ కూడా మనము అంటే ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా ఆ భగవంతుని నామాన్ని చేసే విధంగా చేసిన వాళ్ళం అవుతాము అని చెప్తారు. కనుక వారు ఎక్కడున్నా కానీ అది వైకుంఠమే, ఆ ప్రదేశం వైకుంఠమే అవుతుంది అని చెప్తున్నారు. అలాంటిదే మరొక శ్లోకం కూడా ఉంది అని చెప్తారు. ఇంకా తిలకంతో గాని, గోపీ చందనంతో గాని అంటే ఇది గోపీ చందనము అనేటువంటిది మనం తిలకం ధరించేటువంటి దాంట్లో ఇది ఒక రకమైనటువంటి మన్ను. వృందావనంలోని కొన్ని ప్రాంతాలలో ఇది ఉత్పత్తి చేయబడుతుంది అని చెప్తారు. ఆ గోపీ చందనంతో గాని అలంకరించుకొని శరీరమంతటా భగవత్ నామములను రసించుకొని మెడలో తులసిమాలను ధరించియుండు భక్తులు యమదూతలు ఎన్నడు సమీపింపజాలరు అని చెప్తారు. సో మనకి ధర్మానికి విరుద్ధంగా ఎవరైనా ప్రవర్తించినట్లయితే యమధర్మరాజు ఆ శిక్షలను అమలుపరిచేవాడుగా సాక్షాత్తు భగవంతుడే భగవద్గీతలో మనకి చెప్పినటువంటి అంశం. మరి అటువంటి ఆ యమధర్మరాజు యొక్క దూతలైనటువంటి యమదూతలు ఎవరైతే ఈ విష్ణు తిలకాన్ని అలాగే మాలను ధరించి ఆ గోపీచందనంతో తిలకాన్ని ధరించి ఉంటారో ఆ భగవంతుని యొక్క నామాన్ని శరీర భాగాలపై రచించుకొని ఉంటారో సో వారి దగ్గరికి ఆ యమదూతలు ఎప్పుడు కూడా రారట, సమీపింపజాలరు అని చెప్తున్నారు. యమదూతలు మరణమునకు అధిదేవత అయినటువంటి యమధర్మరాజు భటులు పాపులను వారు దండిస్తారు. ఎందుకంటే యమధర్మరాజు శిక్షలు విధించేవారు, ఆ శిక్షలను వారి ద్వారా ఆయన యొక్క భటుల ద్వారా అమలుపరుస్తూ ఉంటుంటారు. అట్టి యమదూతలు వైష్ణవుల వద్దకెన్నడూను రారు. సో ఈ విధానంలో కూడా మనము ఇంత ఉండేటువంటి అంశాలను చూసినటువంటి
సో ఇంకా ఇక్కడ అజామిలుడు, ఇది శ్రీమద్ భాగవతంలో మనకి ఉన్నటువంటి ఒక ఉదాహరణగా తీసుకున్నట్లయితే ఇది దాదాపుగా భగవద్గీత పరిచయ కార్యక్రమం లెవెల్ 1లో చదువుతున్నప్పుడు అందరికీ కూడా చెప్తూ ఉంటుంటాం. అజామిలుడుకి జరిగినటువంటి ఉద్ధరణ సమయంలో ఆ యమభట్లకు అలాగే విష్ణు భట్లకు జరిగినటువంటి ఆ వాదోపవాదాల్లో యమధర్మరాజే చెప్తారు. సో వైష్ణవులనెన్నడూ మీరు సమీపించరాదు అనేటువంటి విషయాన్ని ఆయన చెప్పినటువంటిది. అలాగే ఇంకొక ప్రామాణికంగా కూడా మనకి ఇక్కడ ఇస్తూ ఉన్నటువంటి అంశము, అది పద్మపురాణంలో చెప్పబడినటువంటి అంశం. దేహమును చందనంతోనూ అలంకరించుకొని దేహంపై భగవన్నామములను రసించుకొను భక్తుడు సర్వ పాపముల నుండి విముక్తుడగును. మరణాంతరమున అతడు ఆ దేవాది దేవుని సన్నిధిలో నివసించుటకై తిన్నగా ఆ గోలోక బృందావనమైనటువంటి ఆ కృష్ణలోకానికి అతడు పోతారు అని చెప్తుంది. సో కాబట్టి ఆ విధంగా భగవంతుని యొక్క నామాలను మనము ధరించడం ద్వారా కలిగేటువంటి విషయాలను కూడా ఇక్కడ మనం తెలుసుకునేది, అది కూడా ప్రామాణికమైనటువంటి పురాణాల్లో మనకు ఉన్నటువంటి విషయాల ద్వారా మనకి ఈ ఉపదేశ ఇక్కడ భక్తి రసామృతము. సో భక్తిలో ఉండేటువంటి రసాన్ని మనము ఆస్వాదించగలిగినటువంటి అమృతం లాంటి విషయాలను మనకి ఈ గ్రంథంలో తెలియజేస్తూ ఉన్నటువంటిది. సో ఆ విధంగా మనము ఆ భక్తి సంబంధించినటువంటి అంశాలలో ఒక అంగంగా మనము తిలకాన్ని ధరించడము, అలాగే తులసి మాలలను ధరించడము అనేటువంటి వాటి వలన కలిగేటువంటి, అంటే భక్తికి ఏ విధంగా అవి దోహదపడతాయో, ఏ విధంగా అవి ఆధ్యాత్మిక ఉన్నతికి మనకి సహాయపడతాయి అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. అలాగే పుష్పమాలలను ధరించుట. సో ఆ విధంగా మనము భక్తుల యొక్క దూషణ విషయాన్ని, తిలకము, ఆ తర్వాత ఇక మరొక అంగంగా ఉన్నటువంటి విషయాన్ని చూసినట్లయితే ఆ పుష్పమాలలను, అంటే సాధారణంగా శ్రీ విగ్రహాల్లో భగవంతునికి సమర్పించినటువంటి ఆ మాలలను భక్తులు ఎప్పుడు కూడా ధరిస్తూ ఉండాలి అని చెప్తుంటారు. సో తద్వారా అది అతనికి ఎంతో ఉన్నతమైనటువంటి వృద్ధిని ఇస్తుంది అని చెప్తారు. సో ఇక్కడ మనకి చెప్తున్నారు, ఇక్కడ ఆ దేవాది దేవునికి అర్పించినటువంటి పూమాలలను భక్తుడు తన దేహంపై ధరించాలి. సో ఈ అంశము మనకి శ్రీమద్ భాగవతంలో ఆ ఉద్ధవుడు శ్రీకృష్ణుడితో ఇట్లా అంటాడట, ఓ ప్రియమైన కృష్ణ, నీవు ఉపయోగించిన పుష్పమాలలు, దుస్తులు, ఆభరణములు, అత్తరు, పన్నీరు మున్నగు వానిని నేను స్వీకరిస్తాను అని అడుగుతాడట. సో నీ భుక్త శేషమునే నేను భుజింతును. నీకు అంటే ఎప్పుడు కూడా భక్తులు ఆ భగవంతునికి ప్రసాదంగా సమర్పించినటువంటి దానినే భుజించాలి అనేటువంటి నియమం కూడా మనకి తెలిసినటువంటిదే. అంటే మనం ప్రతిదీ కూడా భగవంతునికి సమర్పించినటువంటి ఆ భగవంతుని ద్వారానే తీసుకోవాలి అనేటువంటిది ఈ భక్తి విధానంలో ఉండేటువంటి అంశం. సో కనుకనే ఆ భగవంతునికి మనం ఏదైనా వస్త్రాలు ముందు ఆ భగవంతునికి సమర్పించి, కొత్తవి ఉన్నప్పుడు భగవంతునికి సమర్పించి వాటిని తీసుకుంటాం. సో కాబట్టి ఆ విధంగా ప్రతిదీ కూడా ఆయన చెప్తున్నారు ఇక్కడ, ఆ భగవంతుడికి ఉపయోగించినటువంటి పుష్పమాలలు, దుస్తులు, ఆభరణాలు, అత్తరు, పన్నీరు మొన్నటువంటి, అందుకని మనకి ఇస్కాన్ టెంపుల్లోకి వెళ్తే ఆ భగవంతునికి పూసిన పన్నీరు మనకి ఇక్కడ ఇస్తారు మళ్ళీ వాసన చూడడానికి. సో అలాగే అంటున్నాడు ఇంకా ఉద్ధవుడు, నీ యొక్క భుక్త శేషమునే నేను భుజింతును, నేను నీ దాసుడను కదా. సో ఎప్పుడు కూడా ప్రతి జీవుడు కూడా ఆ భగవంతుని యొక్క సేవకుడై ఆయన యొక్క దాసు అని చెప్తూ ఉంటుంటారు చైతన్య మహాప్రభు. సో అందుచేత అపర ప్రకృతి దాడులకు నేను గురికాబోననుట నిశ్చయము. ఎందుకంటే ఎప్పుడు మనము ఆ భగవత్ సంబంధంలోనే ఉన్నట్లయితే ప్రకృతిపై మనం ఆధిపత్యం చెలాయించాలనేటువంటి భావన మనకు రాదు. సో కనుక ఇక ఆ భౌతిక శక్తి ఏదైతే ఉందో, అపర శక్తి యొక్క దాడుల వలన మనకి భక్తులకు సాధారణంగా, అంటే ఇక్కడ ఉద్ధవుడు చెప్తున్నారు, నేను
అటువంటి వాటికి నేను గురి కాబోను కదా, అది నిశ్చయం ఖచ్చితంగా జరుగుతుంది నాకు, నీ యొక్క కరుణ నా పైన ఉంటుంది అంటూ ఆయన చెప్తూ ఉన్నారు. సో ఇక్కడ ఈ శ్లోకం ఆయన చెప్పిన దానికి అర్థముగా ఇక్కడ చెప్తున్నారు మనకి శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాదులకి జై. సో తిలకంతోనూ గోపీచందనంతోనూ చందనపు పొడితోనూ అలంకరించుకొనుట చు ఆ కృష్ణునికి సమర్పించినటువంటి మాలలను ధరించు భక్తుని అపర ప్రకృతి జయించు ప్రశ్నే లేదు అని చెప్తారు. ఈ భౌతిక జగత్తులో ఈ భౌతికమైనటువంటి బంధనాలు ఏవి కూడా, ఈ భౌతికమైనటువంటి క్లేశాలు, దుఃఖాలు ఇవన్నీ కూడా భక్తులను ఏమీ చేయలేవు అని చెప్తున్నారు. ఒక వ్యక్తి వైష్ణవ విధులన్నింటినీ పాటింపకపోయినను కేవలము కృష్ణ ప్రసాదమును మాత్రమే స్వీకరించినను క్రమక్రమంగా అతడు వైష్ణవత్వ స్థాయికి నందుట అర్హత పొందగలుగుతాడు. ఏమి చేయపోయిన భక్తి ఏమీ లేదు. ఇక్కడ చెప్తారు మనకి వైష్ణవ విధానాల్లో, ఇస్కాన్లోనూ కూడా. ఆ ఇస్కాన్ సంస్థకు వెళ్ళి, ఇస్కాన్లోకి వెళ్ళి అక్కడ ఆ భగవంతుని యొక్క ప్రసాదాన్ని తీసుకున్న అది కూడా భక్తి అని చెప్తారు. సో మనకి ఇక్కడ కూడా అది కూడా ప్రామాణికంగా ఉన్నటువంటి అంశం. సో ఆ ప్రసాదాన్ని తీసుకోవడం ద్వారా కూడా క్రమక్రమంగా అతడు వైష్ణవ స్థాయికి, అంటే ఆ భక్తి తత్వ స్థాయికి చేరుకుంటారు అని చెప్తారు. ఇంకొకటి కూడా ప్రామాణికంగా ఇక్కడ స్కంద పురాణంలో ఉన్నటువంటి విషయాన్ని మనకు తెలుపుతున్నారు. బ్రహ్మ నారదుడితో చెప్పారట, ఓ ప్రియమైన నారద, కృష్ణుడుకు అలంకరింపబడిన పుష్పమాలలను ఎవరు మెడలో ధరిస్తారో అట్టి వారికి సర్వ వ్యాధులను నివారణ యొగును, వారికి ఉండేటువంటి ఏ రకమైనటువంటి వ్యాధి రాదు అని చెప్తారు. ఆ భగవంతునికి సమర్పించినటువంటి మాలలను తను ధరించడం ద్వారా సర్వ పాపములను నశించిపోతాయి అతడికి, అటువంటి వారికి అని చెప్తున్నాడు. క్రమంగా వారు ప్రకృతి బంధముల నుండి విముక్తి పొందుతారు. సో ఈ భవబంధనాలన్నిటి నుండి కూడా వారు ముక్తి పొందుతారు. ఆ భగవంతునికి సమర్పించినటువంటి, ఆ శ్రీ విగ్రహానికి సమర్పించినటువంటి మాలలను ధరించేటువంటి భక్తులు ముక్తి పొందుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి అంశం. అలాగే మరొక భక్తి అంగంగా ఉన్నటువంటి అంశము ఆ భగవంతుని ముందు నాట్యం చేయడం. సో సాధారణంగా మనము మన సాంప్రదాయంలో భగవంతుని ముందు నాట్యం చేస్తూ ఉంటాం, భగవంతుని నృత్యాలు చేస్తూ ఉంటుంటారు. సో కారణము ఇక్కడ మనము సో కొంతమంది చూస్తూ ఉంటే ఏంటి, ఎందుకు ఇలా చేస్తున్నారు అనిపిస్తూ ఉంటుంటాం. కానీ ఇక్కడ మనకి పూర్వం నుంచి ఉన్నటువంటి గ్రంథాల్లో కూడా ఉన్నటువంటి ప్రామాణికమైనటువంటి అంశాలు, ఆ భగవంతుని ముందు నాట్యం చేయడం అనేటువంటిది కూడా ఆధ్యాత్మికంగా వృద్ధి చెందడంలో ఒక అంశంగానే చెప్పబడుతుంది, ఒక అంగంగానే చెప్పబడుతుంది. సో ఇక్కడ ప్రామాణికంగా మరలా చెప్తున్నారు, ద్వారకా మహాత్మ్యంలో శ్రీకృష్ణ భగవానుని ఎదుట నాట్యము చేయుటలో గల ప్రాశస్త్యము ఇట్లు వివరించబడింది. అంటే ప్రాముఖ్యత గురించి చెప్తూ ఉన్నారు. అంటే ఆ ఉద్దేశము, దాని యొక్క గొప్పతనం మనకి చెప్తున్నారు. చేయడం వల్ల, భగవంతుని ముందు నాట్యం చేయడం వల్ల కలిగేటువంటి దాని గురించి వివరిస్తూ ఉన్నారు. ఉత్సాహావేశములతో, ఎంతో ఉత్సాహంతో భగవంతుని ముందు భక్తితో నా ఎదుట నాట్యం చేయుచు తన శరీరంలోని వివిధ భంగిములతో భావ ప్రకటన చేయు భక్తుడు వేల కొలది జన్మల నుండి పేరుకొని ఉన్న తన పాపములన్నింటినీ దహించి వేసుకొనగలడు. చూడండి, ఇక ఇంతకంటే కావలసినటువంటిది మనము ఈ సృష్టిలో ఉన్నటువంటి 84 లక్షల జీవజాతులలో ఏదో ఒక జన్మ పొందుతాం. చివరికి మానవ జన్మ రావడానికి దాదాపుగా చెప్తూ ఉంటారు, కోటాను కోట్ల జన్మలు ఎత్తుతారు అని చెప్తారు ఒక్కొక్కసారి. మరి ఆ విధంగా ప్రతి జన్మలోనూ మనం చేసినటువంటి కర్మలలో ఎన్నో బంధనాలు ఉంటాయి. మన హృదయంలో ఎంతో మలినం ఉంటుంది. మరి ఎవరైతే ఆ భగవంతుని ముందు ఉత్సాహావేశాలతో, భక్తితో ఆ భగవంతుని ముందు నాట్యం చేస్తూ తన శరీరలో ఉండేటువంటి వివిధ భంగిమల ద్వారా భావ ప్రకటన చేస్తూ ఉంటుంటారో అటువంటి భక్తుడు వేల కొలది జన్మల నుండి తను చేసిన కర్మలను, తాను ఆచరించినటువంటి ఆ కర్మ పాపములన్నింటినీ కూడా తొలగించుకోగలుగుతాడు అని చెప్తారు. అలాగే దానిలోనే మరొక శ్లోకంలో ఈ విధంగా ఉంది అని చెప్తాడు. నారదుడు చెప్తున్నాడట, శ్రీ విగ్రహముల ముందు చప్పట్లు చరుచుచు నాట్యము చేయుచు భక్తి పారవశ్యమును అనుభవించుచు భక్తుని శరీరము నుండి పాపములు అను పక్షులు పైకెగసిపోవును.
మనం సాధారణంగా కీర్తన చేసేటప్పుడు చప్పట్లు కొడుతూ ఉంటాం ఇట్లా. సో, అంటే ఎవరైతే ఆహ్, భగవంతుని ముందు విగ్రహాల ముందు ప్రతి ప్రార్థనలో కూడా మనము చేస్తూ ఉంటాము. అలా చేయడం వల్ల భక్తి పారవశ్యంతో అనుభవించుచు ఉన్నటువంటి ఆ చప్పట్లు చేస్తూ నాట్యం చేసేటువంటి వాళ్ళలో ఆహ్, మన ఎక్కడెక్కడి నుంచో వచ్చి ఈ దేహం పైన ఈ వృక్షం లాంటి ఈ దేహం పైన ఉన్నటువంటి పక్షులు, పాపపు పక్షులొచ్చి వాలి ఉంటాయట. ఇలా మనం చప్పట్లకు చరుచుకుంటూ ఆ భగవంతుని ముందు నాట్యం చేస్తూ ఉన్నట్లయితే ఆ పక్షులన్నీ కూడా ఎగిరిపోతాయట. మన నుంచి దూరంగా ఎళ్ళిపోతాయట. ఏ పక్షులు? పాపపు పక్షులు. మంచి పక్షులు కాదు. పాపపు పక్షులన్నీ కూడా మన నుండి దూరంగా ఎగిరిపోతాయి అని చెప్తూ ఉన్నారు. సో, అలా ఆ పక్షులన్నీ కూడా మనము ఆ విధంగా భగవంతుని ముందు చప్పట్లు చేస్తూ నాట్యం చేయడం ద్వారా ఎగిరిపోతాయి అని చెప్తారు. అలాగే మనకి సాంప్రదాయాలలో భక్తితో మనము ఆలయానికి వెళ్ళగానే ఆహ్, విగ్రహాల ముందు మనము శ్రీ విగ్రహంకి సాష్టాంగ నమస్కారం చేస్తాం. ముందుగా ముఖ్యంగా పురుషులు. సో, ఈ సాష్టాంగ నమస్కారం చేసేటువంటి ఇక్కడ చెప్తున్నారిక్కడ. సో, దానికి యొక్క ప్రాముఖ్యత ఆ అంగాన్ని గురించి కూడా మనకిక్కడ తెలియచేస్తూ ఉన్నటువంటి విషయంలో భక్తితో శ్రీ విగ్రహములకు సాష్టాంగ ప్రణామములు అర్పించుటను గురించి కూడా నారదీయ పురాణంలో ఈ విధంగా ఉంది అని చెప్తున్నారు. గొప్ప గొప్ప యజ్ఞ యాగాది క్రతువులు చేయు వ్యక్తికిని కేవలము భగవంతుని ముందు సాష్టాంగ ప్రణామములు చేయు వ్యక్తికిని కలుగు ఫలితములు సమానము కాగలవు. సో, భగవద్గీతలో కూడా చేస్తారు. ఎన్నో వేదాధ్యయనాలు చేయడము, తపస్సులు చేయడము, దానం ఇవ్వడము, కఠోరమైనటువంటి గొప్ప గొప్ప యజ్ఞ యాగాది క్రతువులు చేసినటువంటి ఫలితాలను, వాటికి మించిన ఫలితాలను నా భక్తుడు భక్తి ద్వారా పొందగలుగుతాడు అర్జున అంటూ కృష్ణ భగవానుల వారే చెప్పారు. సో, అలాగే నారదీయ పురాణంలో ఈ విధంగా ఉంది అని చెప్తున్నారు. సో, గొప్ప గొప్ప యజ్ఞ యాగాది క్రతువులు చేసినటువంటి వ్యక్తి ఏవైతే ఫలితాలను పొందుతాడో అదే ఫలితాలను భగవంతుడి ముందు సింపుల్‌గా సాష్టాంగ నమస్కారం చేసినట్లయితే ఆ ఫలితాలన్నీ కూడా అతడు అంత గొప్ప గొప్ప యజ్ఞ యాగాదులు క్రతువులను నిర్వహించినటువంటి వాడు పొందినటువంటి ఫలితాలన్నిటిని కూడా పొందగలుగుతాడు అని చెప్తారు. అనేక యజ్ఞయాగాది క్రతువులు చేసిన వ్యక్తి స్వర్గం లోకంలో తత్ఫలితాలను అనుభవించిన తరువాత తిరిగి భూమి మీదకి జన్మించవలసి ఉంటుంది. కానీ శ్రీ విగ్రహ ఎదుట సాష్టాంగ ప్రణామాలు అర్పించిన భక్తుడు పునర్జన్మ లేదు. అతడు తిన్నగా నేరుగా కృష్ణధామాన్ని చేరుకుంటాడు. చూడండి. సో, భగవంతుడే కృష్ణ భగవానుడే చెప్పారు మనకి భగవద్గీతలో. సో, కఠోరమైన తపస్సులు యజ్ఞ యాగాదులు చేసిన ఫలితాలు పొందుతాడు. వాటన్నింటికి మించి నా భగవద్ధామాన్ని చేరుకుంటారు అని చెప్పారు. సో, ఇక్కడ కూడా మనకి నారదీయ పురాణంలో ఈ విధంగా తెలియచేస్తూ ఉన్నటువంటి ఆ విగ్రహాల ముందు సాష్టాంగ నమస్కారాలు చేసినటువంటి ప్రణామాలు అర్పించేటువంటి ఆ భగవంతునికి కృష్ణ భగవానుడికి ప్రణామాలు అర్పించేటువంటి వ్యక్తికి ఇక ఎన్నో కఠినమైన తపస్సులు చేసినటువంటి ఫలితాలు, యజ్ఞయాగాదుల ఫలితాలతో పాటుగా వాటిని మించి మరలా ఈ జనన మరణాలు కలిగేటువంటి ఈ భూలోకంలోకి రావలసినటువంటి ఆవశ్యకత లేకుండా నేరుగా ఆ భగవంతుని యొక్క ప్రతి జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క ధామాన్ని అతడు చేరుకుంటారు అని చెప్తారు. అలాగే ఇంకా మరొక భక్తి అంగంగా మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటి అంశము లేచి నిలబడి భగవాన్ని ఆహ్వానించటం. సో, భగవంతుడిని విగ్రహాలను తీసుకుని వెళ్తూ ఉన్నటువంటి లేదా రథయాత్ర జరుగుతూ ఉన్నటువంటి సందర్భాల్లోనూ ఎప్పుడు కూడా సో, జరుగుతూ ఉంటాయి. కొన్ని కొన్ని రకాలైనటువంటి ఊరేగింపులు అవి జరుగుతూ ఉంటాయి భగవంతునికి సంబంధించి. సో, అటువంటి సమయాల్లో మనము లేచి నిలబడి భగవంతుని ఆహ్వానిస్తూ ఉండాలి అని చెప్తారు. సో, భగవాన్ని రథయాత్ర జరుగుతున్నప్పుడు లేచి నిలబడి ఆ భగవంతుని ఆహ్వానించు భక్తుని దేహము నుండి సర్వ పాప ఫలితములు తొలగిపోతాయి అని చెప్తుంది. సో, కాబట్టి ఆ భగవంతుని యొక్క రథయాత్రను చూడాలి అనేటువంటిది మనము ఇక్కడ తెలుసుకోవాల్సింది. అలాగే భగవాన్ యొక్క ఊరేగింపును అనుసరించడం. సో, ఒకవేళ మనకు అంత దూరం వెళ్ళకి రథయాత్రలో చూసి అక్కడ పూరి దాకా వెళ్ళేటువంటి అవసరం లేదు. మనం టెంపుల్ జరిగి చూడొచ్చు కనీసం. అలా కాకుండా ఇంకా ఉన్నటువంటి అవకాశాల్లో చెప్తున్నారు. భగవాన్ యొక్క ఊరేగింపును అనుసరించడం.
అంటే ఇక్కడ భగవాన్ ఉత్సవ విగ్రహాలతో ఊరేగింపు జరుగుతూ ఒక్కోసారి రథయాత్ర సందర్భంలో డైరెక్ట్‌గా మూర్తులు, శ్రీమూర్తులు అక్కడనే జరుగుతూ ఉంటుంది. సో, కనుక ఇంకొకటి భవిష్యోత్తర పురాణంలో చెప్పబడినటువంటి అంశాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నారు. హీన కులమునందు జన్మించినను రథయాత్ర జరుగుచున్నప్పుడు భగవానుని రథమునకు ముందు గాని వెనుక గాని నడుచు వ్యక్తికి విష్ణుమూర్తితో సమానంగా ఐశ్వర్యములు సంప్రాప్తించును. సో అందుకే ఒక్కొక్కసారి ఆ ఆలయాలకు వెళ్ళలేనటువంటి పరిస్థితి ఉండేటువంటి భక్తులను ఉద్ధరించడానికి ఆ భగవంతుడి యొక్క ఊరేగింపులు జరుగుతూ ఉంటుంటాయి. సో అటువంటిది ఇక్కడ చెప్తున్నారు ఆయన మనకి. సో హీన కులాలలో అంటే చాలా హీనమైనటువంటి పరిస్థితులలో ఉండేటువంటి వారు ఒక్కొక్కసారి వారి యొక్క కర్మలను అనుసరించి ఆ విధంగా ఉంటుంది. అటువంటి వారు కూడా ఆ భగవంతుని రథయాత్ర జరుగుతూ ఉన్నప్పుడు ఆ రథానికి ముందు గాని వెనుక గాని నడిచినట్లయితే అతనికి విష్ణుమూర్తి సమానమైనటువంటి ఐశ్వర్యం కలుగుతుంది అని చెప్తుంది. సో ఇంకా ఆ భక్తులు అనేటువంటి వాళ్ళు ఎప్పుడు కూడా ఆలయ దర్శనం చేస్తూ ఉండాలి అని చెప్తారు. విష్ణు దేవాలయం లేదా దివ్యధామాలను సందర్శించడము అనేటువంటిది చాలా ముఖ్యము ఈ భక్తి విధానంలో అనేటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నారు. పురాణములు తెలుపుచున్నట్లుగా బృందావనము, మధుర, ద్వారక వంటి దివ్యధామములను సందర్శింప యత్నించు భక్తులు ధన్యులవుతారు. అట్టి యాత్రల వలన సంసారమును ఎడారి భూమిని వారు దాటుతారు. అంటే సంసారము అనేటువంటి ఎడారి భూమి, సంసార సాగరము, ఒక దుఃఖాలయమైనటువంటి దాన్ని కూడా దాటగలుగుతారు అని చెప్తూ ఉన్నారు. సో అలాగే ఇంకా చెప్తున్నారు, ఇంతకుముందు కూడా మనకి ఇవ్వబడినటువంటి బృందావనము, మధుర, ద్వారకం ఉన్నటువంటి ధామంలో సాంప్రదాయం ఏమిటంటే అక్కడ అచ్చట భక్తులందరూ నిత్యము అచ్చట ఉన్నటువంటి ఆ వివిధ దేవాలయాలను వారు సందర్శిస్తూ వస్తారు అని చెప్తారు. ఇంకా చెప్తున్నారు, హరిభక్తి శుభోదయంలో కృష్ణ భగవాన్ని ఆలయంలో దర్శించుట వలన కలుగు లాభములు వివరించబడ్డాయి అని చెప్తున్నారు. భక్తియుత సేవతో కృష్ణ చైతన్యము చేత ప్రేరితులై విష్ణు ఆలయాలను సందర్శించుచుండు భక్తులు తిరిగి తల్లి గర్భవాస నరకమును అనుభవించుచు బాధను అంటే ఆ విముక్తులగుదురు. అంటే ఇక ఈ మరలా ఈ భౌతిక ప్రపంచంలో, ఎందుకంటే సాధారణంగా తల్లి యొక్క గర్భంలో ఉండేటువంటి శిశువు తాను పడేటువంటి బాధలు అవన్నీ కూడా, ఎందుకంటే అన్నీ తను అక్కడే జరుగుతూ ఉంటుంది. సో అటువంటి అవి చూసి నాకు ఈ జన్మ వద్దు, ఎంతో నేను ఇక జ్ఞానోదయం అన్ని చెప్తాడట. బట్ బయటికి రాగానే మళ్ళీ భౌతిక ప్రకృతి సాంగత్యంలో తాను మళ్ళా తన గతకు సంబంధించినటువంటి ఫలితాలను అనుభవిస్తూ ఈ ప్రకృతి సాంగత్యంతో ప్రకృతి త్రిగుణాలకు లోబడే పనిచేస్తూ ఉంటాడు. కాబట్టి ఇక్కడ చెప్తున్నారు, ఎవరైతే భగవంతుని యొక్క ఆలయాలను దర్శిస్తారో, ముఖ్యంగా కృష్ణ భగవాను వారి యొక్క ఆలయాలను దర్శిస్తారో అటువంటి వారికి మరలా ఈ పునర్జన్మ ఉండదు అనేది అర్థం ఇక్కడ. మన తల్లి గర్భవాస నరకమును అనుభవించవలసినటువంటిది లేదు అని చెప్తారు. ఎందుకంటే ఈ బద్ధజీవులు తల్లి గర్భవాసమును అనుభవించిన నరక యాతనను ఆ జనక కాలంలో విస్మరిస్తారు అని చెప్తారు. ఎప్పుడైతే బయటికి రాగానే అదంతా కూడా మర్చిపోతారట. కానీ అది ఒక దారుణమైన అనుభవం అని చెప్తున్నారు ఇక్కడ మనకి శ్రీల ప్రభుపాదులు. అట్టి భౌతిక యాతన నుండి విముక్తి సాధించుటకై భక్తి భావనతో ప్రతి వ్యక్తియు విష్ణు ఆలయాలను సందర్శించాలి అని చెప్తారు. దాని వలన భూమిపై జన్మించేటువంటి దారుణమైనటువంటి యాతనల నుండి అతడు చాలా తేలికగా బయటపడగలుగుతాడు అని చెప్తున్నారు. అలాగే విష్ణు ఆలయాల యొక్క ప్రదక్షిణం కూడా చెప్తున్నారు. దర్శనము, అక్కడికి వెళ్ళిన తర్వాత ఆ ఆలయాల యొక్క ప్రదక్షిణ చేయడం వలన మనకి ఏ విధమైనటువంటి ఆధ్యాత్మికమైనటువంటి వృద్ధి కలుగుతుందో చెప్తున్నారు. హరిభక్తి శుభోదయంలో మరొకటి చెప్తున్నారు ఇట్లా, విష్ణు ఆలయంలో ప్రదక్షిణం చేయు వ్యక్తికి జనన మరణ చక్రంలో పడి తిరిగి భౌతిక ప్రపంచమును అంటే ప్రపంచము చుట్టూను ప్రదక్షిణం చేయు ఆవశ్యకత లేదు. సో ఎవరైతే మనము ఈ భౌతిక ప్రపంచంలోకి వచ్చి ఆ ప్రపంచం చుట్టే ఊక తిరుగుతూ ఉంటాం, జనన మరణ చక్రాల్లో పడిపోతూ ఉంటాం, సైకిల్ గా జరుగుతూ ఉంటుంటుంది. కానీ ఎవరైతే విష్ణు ఆలయాల యొక్క చుట్టూ ప్రదక్షిణ చేస్తారో అటువంటి వ్యక్తికి ఇక ఈ జన్మ మరణ చక్రంలో పడిపోవలసినటువంటి అవసరం లేదు అని చెప్తున్నారు. ఇక అటువంటి వారు
ఆ బద్ధుడైనటువంటి జీవాత్మ తన ఐహిక జీవనమును కారణంగా తిరిగి జన్మించుతుంటాడు. కానీ అటువంటిది అతనికి అవసరం లేదు అంటారు. మరణించుచు భూమి చుట్టూను తిరుగుతుంటాడు సాధారణమైనటువంటి బద్ధ జీవులు. కానీ అది ఆ విష్ణు ఆలయ ప్రదక్షిణ చేయడం ద్వారా దాని నుండి బయటపడేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. సో, సాధారణంగా ఇంకా చెప్తూ ఉంటుంటారు మనకి. భారతదేశంలో వర్షాకాలంలో అంటే సాధారణంగా జూలై, ఆగస్ట్, సెప్టెంబర్, అక్టోబర్ నెలల్లో అలాగే శ్రావణ మాసం ప్రారంభించినటువంటి 4 మాసాలు ఈ చతుర్మాస దీక్ష అని చెప్తూ ఉంటారు మనకి. ఈ సాధారణంగా ఈ విష్ణు ఆలయాల్లో చతుర్మాస దీక్ష తీసుకుంటూ ఉంటారు. సో, ఈ కాలంలో మామూలుగా కృష్ణ చైతన్యం ప్రసారం చేయుటకు ఒక చోట నుండి మరొక చోటకు సంచారం చేయిసు సాధువులు ఎక్కడకును కదలకుండా ఒకే చోట అంటే ఈ 4 మాసాలు కూడా ఒకే దగ్గర ఉంటారు. సో, అందుకే విష్ణుమూర్తి 4 మాసాలు కూడా అక్కడ ఉంటారు అని చెప్తుంటారు. ఒకే పవిత్ర ధామంలో నివసిస్తూ ఉంటుంటారని చెప్తారు. ఈ దీక్షా కాలమున వారు కొన్ని ప్రత్యేకమైనటువంటి విధులను ఖచ్చితంగా పాటించవలసి ఉంటుంది. ఆ కాలంలో విష్ణు ఆలయమునకు కనీసము 4 ప్రదక్షిణలు చేసినచో అతడు భూ ప్రదక్షిణ చేసినట్లు కాగలదని స్కంద పురాణంలో తెలుపబడుతుంది అని చెప్తున్నారు. సో, కాబట్టి విష్ణు ఆలయాల ప్రదక్షిణ చేయడం వల్ల భూ ప్రదక్షిణ అవుతుంది. కాబట్టి భూ ప్రదక్షిణ మనం ఏదైతే జనన మరణాల ద్వారా చేస్తున్నా అవన్నీ కూడా అధిగమించగలిగిన వాళ్ళం అవుతామని చెప్తున్నారు. సో, అట్టి ప్రదక్షిణ వలన గంగా నది ప్రవహించేటువంటి సర్వ పుణ్యక్షేత్రాలను దర్శించినట్లవుతుంది. చాతుర్మాస్య దీక్ష నియమములను సక్రమంగా పాటించు భక్తుడు భక్తి మార్గంలో అతి శీఘ్ర కాలమున అత్యధికంగా ప్రగతిని పొందగలుగుతాడు అని చెప్పుకున్నారు. సో, ఆ విధంగా విష్ణు ఆలయాల ప్రదక్షిణము. సో, ఇక అర్చన విధానం గురించి కూడా మరొక విధానం మనకి ఇక్కడ తెలియచేస్తూ ఉన్నారు. అది ఈ ఆలయంలోనికి శ్రీ విగ్రహాలను పూజించుట అర్చన అంటారు. సాధారణంగా ఆలయంలో ప్రతిష్ఠించబడినటువంటి గర్భాలయంలో ఉన్నటువంటి విగ్రహాలని మనము పూజించేటువంటి విధానం ఏదైతే ఉందో దాన్ని అర్చనము అంటాం. సో, ఈ ప్రక్రియను అనుసరించటం వలన అంటే ఆ భగవంతుని అర్చన చేయడం ద్వారా భక్తునిలో తాను దేహము కాదు ఆత్మ అనేటువంటి భావము దృఢపడుతుంది అని చెప్తున్నారు. సో, ఆ భగవద్గీతలో కురుక్షేత్ర రణరంగంలో నేను నా వాళ్ళు అనేటువంటి భావన ద్వారా అర్జునుడు మోహానికి గురి అయ్యి తన కర్తవ్యాన్ని విస్మరించినటువంటి సందర్భంలో శ్రీకృష్ణ భగవానుల వారు 2వ అధ్యాయంలో భగవద్గీత 2వ అధ్యాయంలో ఆత్మతత్వాన్ని బోధిస్తాడు తన మిత్రుడు భక్తుడు అయినటువంటి అర్జునుడికి. సో, దానిలో చెప్తాడు కృష్ణ భగవానులే వారు చెప్తారు సాక్షాత్, మనము ఈ దేహం కాదు, ఈ దేహము నశించిపోయేటువంటిదే, కానీ శాశ్వతమైనటువంటి ఆత్మలు మనము అని చెప్తారు. అందుకే ఆయన చెప్తారు, నీవు గాని నేను గాని ఈ రాజులందరూ గాని నిలిచి ఉండని సమయం అంటూ ఏదీ లేదు అంటూ ఆత్మ అనేటువంటిది శాశ్వతమైనటువంటిది. సో, ఈ దేహము తాత్కాలికమైనది కాబట్టి ఈ దేహము నశించినా కానీ ఆత్మ నశించదు అని చెప్తారు. సో, కాబట్టి అటువంటి ఆత్మతత్వం తాను ఈ దేహం కాదు, ఈ భౌతికమైనటువంటి దేహం కాదు, ఆత్మ నిత్యంగా ఉండేటువంటి ఆత్మే తాను అనేటువంటి భావన కలుగుతుందట అర్చన చేయడం వల్ల. ఆ భావన కూడా దృఢపడుతుంది అని చెప్తున్నారు. అలాగే శ్రీమద్ భాగవతంలో శ్రీకృష్ణుని యొక్క సన్నిహితమైనటువంటి మిత్రుడైనటువంటి సుదాముడు ఒక బ్రాహ్మణుని ఇంటికి పోవచ్చు ఈ క్రింది విధంగా గునిగి కొన్ని మార్లు వర్ణించబడింది అని చెప్తారు. కేవలం శ్రీకృష్ణుని అర్చించుట వలన సమస్త స్వర్గ సౌఖ్యములను, ముక్తిని, గ్రహాధిపత్యమును, సకల ఐహిక భోగములను, యోగ మార్గమందలి సిద్ధులన్నిటినీ పొందవచ్చు అని చెప్తారట. సో, ఆ విధంగా ఆయన ఎప్పుడు కూడా సుధాముడు భగవంతుని యొక్క సేమలోనే ఉంటారు. ఎందుకంటే ఆ విధంగా చేయడం వల్ల, ఆ భగవంతుని అర్చించడం వలన సమస్త స్వర్గలోక సుఖాలన్నీ కూడా లభిస్తాయట. స్వర్గలోక సుఖాలే కాదు, సాధారణమైనటువంటి విధానాల ద్వారా పుణ్యాలు యజ్ఞయాగాదులు చేయడం వల్ల స్వర్గలోక సుఖాలు వస్తాయి. కానీ స్వర్గంలోకంలో ఆ సుఖాలు మనం చేసిన పుణ్యాలన్నీ అయిపోగానే తిరిగి మళ్ళీ భూలోకంలో పడిపోతాం.
కానీ కృష్ణ భక్తి సేవలో ఉన్నప్పుడు, కృష్ణుణ్ణి అర్చించినటువంటి వాళ్ళు, కృష్ణ పూజ విధానంలో పాల్గొన్నటువంటి వాళ్ళు ఆ స్వర్గలోక సుఖాలను పొందుతారు, ముక్తిని కూడా పొందుతారు. ఇక ఏ గ్రహం కూడా అతన్ని బంధించదు అని చెప్తారు, బాధింపదు. ఆ గ్రహాలపైన ఆ భక్తుడికే ఆధిపత్యం వస్తుంది అని చెప్తారు. సో అందుకే మనకి భగవద్గీతలో కూడా చెప్తారు, సాధారణంగా యోగులు పుణ్యకాలంలో వెళ్తారు అంటే ఆ వెలుతురు కాలంలో వెళ్ళినటువంటి వారు ముక్తి పొందుతారు అని చెప్తారు. కానీ చీకటి మార్గంలో పౌర్ణమి అమావాస్యలండి, మన శుక్లపక్షం కృష్ణపక్షాల్లాగా. సో కానీ నా భక్తుడు ఈ సమయాలతో సంబంధమే లేదు, ఏ సమయంలో వినా భక్తి భావనలో ఉన్నటువంటి వారు భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తారు. సో కాబట్టి ఈ రకాలైనటువంటి అన్ని కూడా పొందుతారు అని చెప్తారు. అయితే సుధాముడు ఆ విధంగా అనగడానికి గల కారణాలు చెప్తారు ఇక్కడ. శ్రీకృష్ణుడు తన మిత్రుడగు సుధాముని ఒక బ్రాహ్మణి గృహమునకు వెళ్ళి తినుటకు ఏదైనా తెమ్మని పంపుతాడట. ఆ బ్రాహ్మణులు అప్పుడు ఒక యజ్ఞం చేయుచుండును. శ్రీకృష్ణుడు తన అగ్రజుడు బలరాములకు మిక్కిలి ఆకలిగా ఉన్నదని, తమకు ఆహారం కావాలనని ఆ బ్రాహ్మణులను అర్థించవలసిందిగా సుధాముణ్ణి ఆదేశిస్తారట కృష్ణ భగవానుడు. సుధాముడు కూడా అదే విధంగా అక్కడికి వెళ్ళి ఆ విధంగా వారితో చెప్పగా ఆ బ్రాహ్మణులంతా అంటారట, ఆ యాజ్ఞిక బ్రాహ్మణులు అంటే యజ్ఞం చేస్తున్నటువంటి ఆ బ్రాహ్మణులు ఆహారం ఇచ్చడానికి నిరాకరిస్తారు. ఎందుకంటే మేము ఇంకా యజ్ఞం పూర్తి చేయలేదు, ఆ భగవంతుని సమర్పించలేదు, మేము కృష్ణుడికి ఎట్లా ఇస్తాము, బలరాముడికి ఎట్లా ఇస్తాము అని వాళ్ళు ఇవ్వరట. కానీ ఆ బ్రాహ్మణుల యొక్క భార్యలు కృష్ణుడికి ఆకలిగా ఉన్నది అనగానే వీరంతా కూడా వెంటనే రుచికరమైనటువంటి ఆ భక్ష్యంలోని కృష్ణుడికి అర్పించడానికి బయలుదేరి తీసుకొచ్చి చేస్తారట. సో అంటే ఇక్కడ భక్తులు ఆ విధంగా భగవంతుణ్ణి అర్థం చేసుకుంటారు. కానీ సో అందుకే ఆయన ఆ సుధాముడు గునుగుతాడట ఈ విధంగా, మీరు ఏదో అర్చిస్తున్నారు, మీరేదో యజ్ఞాలు యాగాదులు చేస్తున్నారు, కానీ కృష్ణుణ్ణి అర్చించడం వల్ల, కృష్ణుడికి సమర్పించుకోవడం ద్వారా మీరు చేసేటువంటి అన్ని ఫలితాలు, వాటిని మించిన ఫలితాలు వస్తాయి అనుకుంటూ గునుక్కుంటూ తిరిగి వెనకకు వస్తారు అనేటువంటి సందర్భం చెప్తారు. సో ఇక్కడ ఆ బ్రాహ్మణుల కంటే బ్రాహ్మణుల యొక్క భార్యలు ఆ భగవంతుని యొక్క భక్తులు, శుద్ధ భక్తులు అని చెప్పబడేటువంటి. సో ఇంకా ఆ విష్ణు రహస్యంలో కూడా ఇట్లా ఉన్నది అని చెప్తూ ఉన్నారు. ఈ భూలోకంలో ఎవరైనా విష్ణుమూర్తి అర్చనకు పూనుకొనిచో వారికి అనాయాసంగానే ఆ నిత్యానందమైనటువంటి వైకుంఠ లోకము కైవసం అవుతుంది. ఆ వైకుంఠ లోకమే వారికి ప్రాప్తిస్తుంది, అంటే వారు వెళ్ళగలిగేటువంటి అవకాశం వారికి లభిస్తుంది అని చెప్తారు. సో ఇంకా మనకి మరొక అంగంగా ఉన్నటువంటి చూసినట్లయితే భగవత్ సేవ, ఇది ప్రతి భక్తుడు చేయవలసినటువంటి విషయము. సో ఇక్కడ మనకి విష్ణు రహస్యంలోనే ఈ విధంగా చెప్పబడుతుంది అని చెప్తారు. ఒక రాజును తన సేవకుడు సేవించునంత శ్రద్ధగా ఏ వ్యక్తి అయినను భగవంతుని సేవించినచో మరణానంతరము నిస్సందేహంగా అతడు కృష్ణలోకమును చేరగలడు. నిజమునకు భారతదేశంలోని దేవాలయములన్నీ రాజప్రసాదములుగానే వలనే ఉండును. అవి మామూలు భవంతులు కావు. ఏలయనగా రాజప్రసాదంలో రాజును సేవించినట్లుగానే శ్రీకృష్ణుణ్ణి అర్చించవలసి ఉన్నది. అందుకే బృందావనంలో కొన్ని వందల ఆలయములలో దేవాది దేవుడు ఒక మహారాజు వలె ఆరాధింపబడుచున్నాడు. నారదీయ పురాణంలో కూడా ఇలా ఉంది అని చెప్తున్నారు. భగవానుని ఆలయంలో భక్తుడు కొన్ని నిమిషాల పాటు ఉన్నను నిస్సందేహంగా అతడు దివ్యమైనటువంటి భగవద్ధామమును పొందగలడు. సో ఇక్కడ చెప్తున్నారు, మనకి చూస్తూ ఉంటాం చరిత్ర వాటిలలో కూడా చెప్తుంటారు. సో ఒక రాజదర్బార్లోకి వెళ్తే రాజుని చాలా రాజభోగాలు అనుభవిస్తూ, మామూలుగా చూస్తుంటే మనం అంటుంటాం రాజభోగాలు అనుభవిస్తున్నాడు ఇలా అని చెప్పేసి. సో అంటే ఏంటి ఎక్కడంటే, ఒక రాజదర్బార్కు వెళ్తే అక్కడ రాజు ఆ మానవులలో ఉత్తముడుగా చెప్పబడే భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది. సో ఆయనకి భటులు ఎంతో నమ్మకంతోనూ, సేవకులు ఎంతో సేవ చేస్తూ ఉంటారు. ఏది అంటే అది తన ప్రాణాన్ని ఇవ్వడానికి కూడా సిద్ధంగా ఉంటారు అటు సేవకులు. సో ఇక్కడ కూడా మనము ఈ ఆలయాలన్నీ కూడా రాజదర్బార్ల కంటే ఉన్నతమైనవి అని చెప్తూ ఉన్నాం. సాధారణమైనటువంటి మానవ ప్రతినిధే ఆ విధంగా కీర్తించబడినప్పుడు మరి భగవంతుడు ఏ విధంగా ఉండాలి?
సో కనుక దేవాలయాన్ని కూడా రాజప్రసాదాన్ని మించినట్లుగా ఉండేటువంటివి. కాబట్టి ఆ రాజప్రసాదాల్లో ఉన్నటువంటి రాజు అయినటువంటి కృష్ణుణ్ణి భక్తులందరూ కూడా ఎంతో భక్తితో ఆయనని సేవకులు, ఆయన దాసానుదాసులం మనం. సో ఆయనకి ఎంతో భక్తితో ఆయన్ని మహారాజు వలె ఆ దేవాది దేవుని ఒక మహారాజు వలె ఆయన్ని ప్రతినిత్యము ఆరాధించాలి అనేటువంటి విషయాన్ని మనకి తెలియజేసినటువంటి అంశం. సో ఆ విధంగా మనకి ఆ దేవాలయాల్లో ఆయన్ని, ఆ భగవంతుడిని ఆరాధించడం, నాట్యం చేయడం, శ్రవణం చేయడం, కీర్తన చేయడం. సో అందుకే మనం దేవాలయాలకు వెళ్తూ ఉన్నప్పుడు అక్కడ కొన్ని కొన్ని నిమిషాలు కూర్చొని రావాలని చెప్తూ ఉంటారు. ఎందుకంటే అక్కడికి వెళ్తే భగవంతుని యొక్క దర్శనంతో పాటు అక్కడ హరికథలు చెప్పబడుతూ ఉంటాయి. దానికోసం అవి వినడానికి కొద్దిసేపు కళ్ళ ద్వారా దర్శించుకొని మన చెవుల ద్వారా శ్రవణం చేయడానికి కూర్చోమని చెప్తారు. కానీ ఏదో ఓ పద్ధతి ఉంది, ఆచారం ఉంది కాబట్టి కూర్చోవాలి అని కూర్చుంటారు. ఎందుకు కూర్చుంటున్నారో తెలియదు కొంతమంది ఉంటారు. సో పూర్వం అలా ఆలయాల్లో ఆ భగవంతుని యొక్క అంటే హరికథలు చెప్పబడుతూ ఉండేవి అని చెప్తారు. ఇంకా మనకి చెప్తూ ఉన్నటువంటి శ్రీమద్ భాగవతంలో కూడా పృథు మహారాజు తన ప్రజలను ఉద్దేశించి ఈ విధంగా చెప్తారట. మనకి భాగవతంలో ఒక ప్రామాణికం చెప్పు, ప్రియమైన ప్రజలారా, పృథు మహారాజు అంటాడట తన ప్రజలను ఉద్దేశించి, దేవాది దేవుడైనటువంటి హరియే పతితులైన బద్ధులైన జీవాత్మలందరినీ ఉద్ధరించగలడు. అన్య దేవతలు ఎవరూ జీవాత్మలను ఉద్ధరింపలేరు. ఆ దేవతలే బద్ధాత్మలు కదా. ఎందుకంటే దేవతలు కూడా మామూలుగా మన లాగానే ఒక శాశ్వతమైనటువంటి వారు కాదు. ఈ కొంతకాలం మాత్రమే ఆ దేహం ఉండేటువంటిది. ఆ దేవతలకు కూడా బ్రహ్మ అయినా, ఇతర ఇంద్రుడైనా, ఇంక ఏ దేవత అయినా, వరుణ దేవత అయినా, వీళ్ళందరూ కూడా కొంతకాలం మాత్రమే ఆ దేహాల్లో ఉండేటువంటి వారు. అందుకే బ్రహ్మ జీవిత కాలాన్ని కూడా మనం లెక్క కడతాం. సో అందుకే ఇక్కడ ఆయన చెప్తున్నాడు ఆ పృథు మహారాజ్. సో ఇక్కడ ఆయన చెప్పినటువంటి అంశాల్లో చెప్తున్నారు ఇట్లా, ఆ దేవాది దేవుడైనటువంటి శ్రీహరియే, ఆ కృష్ణ భగవానుడే పతితులైనటువంటి బద్ధజీవులైనటువంటి వారందరినీ ఉద్ధరించగలిగేటువంటి వారు. మరెవరు కూడా ఉద్ధరించలేరు. వారందరూ కూడా ఆయన యొక్క ప్రతినిధులు. వారిని కూడా ఆయనే ఉద్ధరించేటువంటి వాడు. వారు కూడా వారికి కష్టాలు వచ్చినప్పుడు రాక్షసుల బారిల నుండి రక్షించుకోవడానికి ఆయన దగ్గరికి వెళ్తూ ఉంటుంటారు. ఆయన్ని సేవిస్తూ ఉంటుంటారు. సో కాబట్టి ఒక బద్ధాత్మ మరి ఒక బద్ధాత్మకు ఎట్లు ముక్తి ప్రసాదించగలదు. సో ఈ విషయాన్ని బ్రహ్మ కూడా హిరణ్యకశిపుడితో చెప్తాడు. హిరణ్యకశిపుడు ఘోరమైన తపస్సు చేసి, నాకు ఇక మరణము లేనటువంటి వరం ఇవ్వమంటాడు. ఓ పిచ్చి హిరణ్యకశిప, నాకే మరణం సంభవిస్తుంది, నేనే మరి అట్లాంటి నేనెలా ఇవ్వగలను నీకు మరణం లేని కోరిక, ఏదైనా ఇంకోటి కోరుకో అంటే ఇక ఆయన అన్ని ఏదో విధంగా నాకు నేనే తెలివైన వాడినంటూ కోరుకుంటాడు. సరే బ్రహ్మ తదాస్తు అంటాడు. తన భక్తుడైనటువంటి బ్రహ్మ ఇచ్చినటువంటి వరము నెరవేరే విధంగానే ఆ భగవంతుడు ఆ హిరణ్యకశిపుని సంహరించడం జరుగుతూ ఉంటుంది. సో అలాగే ఇంకా చెప్తున్నారు, శ్రీకృష్ణుడు ఆయన ప్రామాణిక ప్రతినిధులు మాత్రమే మోక్షము ఇయ్యగల సమర్థులు. విష్ణువు కాలిబొటను వేలు నుండి ప్రవహించు గంగా నది ఈ భూలోకంలో, అంటే భూలోకం పైనను ఇతర లోకంలో పైన ప్రవహించి పాపులైనటువంటి బద్ధజీవులందరినీ తరింపజేయుచున్నది. సో అది ఆ భగవంతుని కృష్ణుడి యొక్క బొటనవేలు నుంచి వస్తూ ఉన్నటువంటి ఇదే అని చెప్తూ ఉన్నారు. ఇక దేవాది దేవుని సేవలో నిరంతరము నిమగ్నములైన వారు తరించుటలో ఆశ్చర్యమేమున్నది. ఎన్నో జన్మల నుండి వారిలో పాపములు పాతుకుపోయి ఉన్నాయి. అట్టి వారిని తరించుటలో ఎట్టి సందేహం లేదు. అనగా శ్రీ విగ్రహముల ఆరాధనలో నిమగ్నులగు వారు వెనుకటి జన్మలలో వారు సంచితమైనటువంటి పాపాలన్నింటినీ కూడా తగ్గించుకోగలరు అని చెప్తున్నారు. విగ్రహారాధన పద్ధతి మనకి ఇంతకు ముందే తెలియచేయబడినటువంటిది. సో దానికి మనం చేసేటువంటి అర్చన విధానము అని చెప్తారు. ఆగమ శాస్త్రాల ప్రకారంగా అంటూ చెప్తూ ఉంటుంటారు. సో ఆ ఆరాధన విధులు ప్రతి వారు ఖచ్చితంగా పాటించాలి అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి విధానం. హరే కృష్ణ. సో మిగిలినటువంటి అంగాలని